ดอกไม้ตก เอาเร็วๆ หนึ่ง สอง สาม แนมกล้อง หนึ่ง วัน ทู โอ้ย ตกอีกแล้ว เอาใส่หูเร็วๆ วัน ทู ทรี โอเค พี่น้อง โอ้ย กำลังกินข้าวอยู่ อ้าย มีไก่ อ้าย ไม่ใช่ มานี่ เดี๋ยวฉันจะจับเอง ฉันจะจับเอง ไปเลย วุ๊บ ไปแล้วพี่น้องจ๋า ไปแล้ว ไปทางไหน นู่นแล้ว พี่น้อง กำลังกินจนแซ่บพี่น้องจ๋า ไม่ใช่อะไร เมื่อกี้ เกลียดจะปาดมา มันไปหาคนสวยหรือเปล่า ไอ้นี่มันสวยหรือเปล่า มันนึกว่าเพื่อนมันหรือเปล่า อ่ะ พ่อกำลังสิส่งกลับบ้านแล้วเด้อพี่น้องจ๋า เนี่ย ทุกคนก็มาพร้อมที่จะส่งกลับบ้านแล้ว บาย แล้วเจอกันเร็วๆ เด้อ เดี๋ยวจะเจอกันปีหน้า บ๊ายบาย บ๊ายบาย คงไม่ได้เจอแล้ว ไป thank you เลยจ้ะเด้อ หลานสาว มาคราวหน้าคงจะวิ่งได้แล้วมั้ง โอ้ย ยิ้ม หลานสาวยิ้มพร้อม คุณแม่ สวัสดีจ้ะเด้อ คุณแม่เด้อ จ้า สวัสดี โชคดี โชคดี รักษาสุขภาพ โชคดี รักษาสุขภาพหลายๆ จ้า โอเค โอเค ไป อยู่ดีมีแฮงทุกท่าน จ้า โชคดี โชคดี ไป ไป บีม ไป go go up มีหยังก็โทรไปนั่นล่ะ ค่ะ มีหยังก็โทรไป เที่ยวให้ม่วน เที่ยวให้ม่วน ไปอยู่นี่ เที่ยวให้ม่วน ไปเด้อ ไปเด้อ ไปแล้วจ้า พ่อกับอีแม่ ไปเลยอ้าย พุ้นน่ะ เพิ่นก็มายืนรอ บ่อยากสิไปปานใดแล้วเนาะ อยากจะอยู่ต่อ มาแต่สุรินทร์มั้ง จ้ะ บาย เอ้ย บ่ บ๊ายบาย บ้านข่อย น้องจ๋า พี่น้อง ตอนนี้เฮาก็กำลังจะไป รู้สึกนะ ก็ไม่อยากไปพี่น้อง อยู่บ้าน ใครที่ไม่ได้อยู่ ไปอยู่ต่างบ้านต่างเมืองคงจะเข้าใจเนาะจ๊ะเนาะ ก็เรียกได้ว่าบ่อยากไป พ่อใหญ่วิม ขนาดพ่อใหญ่วิมบ่แม่นบ้านเรา เราก็ยังบ่อยากไปพี่น้อง เราบอกว่าแกอยากจะอยู่อีกสัก 2-3 วันเนาะ แต่ว่าเรามีนัดแล้ว คือชีวิตเราก็ต้องไปต่อไปนะพี่น้องเนาะ เจอกันปีหน้าฟ้าใหม่เนาะพี่น้องจ๋า เดี๋ยวเจอกันที่สุรินทร์นะจ๊ะเด้อ อ๋อ พี่น้อง มาฮอดแล้ว กระเป๋าข่อย นางงามมาฮอดนครชัยแอร์สุรินทร์เด้อพี่น้อง เห็นบ่ กระเป๋าข่อย คอมพิวเตอร์ ขออภัยเด้อ ยก อันนั้นโพด โอ้ย อุ้ย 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 หวังว่าคงสิบ่ลืมอีหยัง ไปหาหมู่ก่อน ไปหาหมู่ ปิดประตูดีๆ เด้อ หมอสิมาครับ พี่น้อง เอากระเป๋ามาฝาก เพราะว่าต้องขึ้นรถ 5 ทุ่มแล้วเราก็ต้องไป อะไรนะ ต้องไป เนี่ย ตารางเดินรถนครชัยแอร์ จังหวัดสุรินทร์นะจ๊ะเด้อ เป็นอย่างนี้ แล้วเขาก็จะมีที่จอดรถ ที่ขายตั๋ว แล้วก็จะเป็น เนี่ย ที่รอ รถก็จะมาข้างหน้าตรงนั้นพี่น้องจ๋า เดี๋ยวไปหาเพื่อนก่อนจ้ะ พี่น้อง ย่างมาหาหมู่ บ้านสวนปลาเผานี่พี่น้อง เนี่ย ชื่อเพิ่นบ้านสวนปลาเผา เห็นบ่ เนี่ยจ้ะ ไปดูสิว่ามีอะไรบ้าง เดี๋ยวเราเข้าไปกันเด้อพี่น้องเด้อ มาถึงแล้วพี่น้อง เดี๋ยวเราเข้าไปดูข้างในกันนะจ๊ะ บ้านสวนปลาเผา ทำไมอยู่ตรงไหนหนอ มนุษย์มนา ไปกันเลยจ้ะ ไหนวะ หาไม่เจอ เอ้ย เฮีย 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 ฮัลโหล อุ้ย ผู้หญิงสวย เดี๋ยวน้องมาฮอดแล้ว เย้ เพื่อนสาว เดี๋ยว เมื่อกี้ตามซิมแล้ว มา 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 นั่ง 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 ดีใจไหม ดีใจ ยังไม่อยาก เกิด ได้มาเมืองไทยไหม ดีใจมาก ไม่ ยังไม่อยากกลับจากบ้านเลยอ่ะ เออ มีความรู้สึกว่าได้อยู่บ้าน เออ ทำไมมาเร็วจังอะ มาสั้น มาอาทิตย์หนึ่ง มาอาทิตย์หนึ่งหมายถึงว่า อยู่บ้าน ทั้งอยู่ เฉพาะแค่อยู่บ้านหรือว่ารวม เชียร์ส เชียร์ส เชียร์สหน่อยค่ะ เชียร์สหน่อยค่ะ คุณคะ คุณคะ เชียร์สค่ะ เชียร์สค่ะ อัดกินอะไรน่ะ น้ำเปล่า อุ๊ย เลิศ เชียร์สค่ะ เชียร์สค่ะ เพื่อสุขภาพ โอ้ค่ะ ลืมค่ะ ที่หนึ่งมา มาเด้อพี่น้อง แต่ไม่มีถ้วยเลยอ่ะ เดี๋ยว เดี๋ยว นี่ไง นู่น นู่น นั่งตรงนี้จะได้เจอมุมกล้องนะคะ ลำบากเหลือเกิน อยู่คนเดียวก็จะเต็มกล้องแล้วเนี่ย เนี่ยไอ้ขนนั้นมันบังอ่ะ ขน ขนอีกแล้ว เออ อุ๊ย ขนนี่ คนนั้น คนนี้ใช่ไหม คนนี้อยู่มา 1 ปีแล้วนะจ๊ะ ขนหิ้วไปหิ้วมา ขนอันเดิมนี่แหละ เอากิน กิน ไม่ได้ถ่ายนะจ๊ะ อ๋อเหรอ อือฮึ เอาแล้วมีกล้องทำไมอ่ะ ฮะ เอาแล้วมีกล้อง ก็ถ่ายดูตอนเวลาที่เรากินเนี่ย เนี่ย อันนี้อัดวิดีโอ ใช่ เขากินอะไรก็ไม่รู้นี่พี่น้องจ๋า ดูสิ ยำรวม ไก่ย่างไม่มี ไก่ทอดได้ไหม ไก่ทอดเกลือ ไก่ทอดเกลือก็ได้ ไก่บ้านทอดเกลือ โอเค โอเค ได้ครับ แล้วก็อันนี้ทานอะไรคะเนี่ย อะไรทอด ปลาค่ะ ปลาช่อนใช่ไหม ปลาอะไรวะ ปลาอะไรนะ เมี่ยง เมี่ยงปลาทอด ไม่มีใครกินส้มตำอะไรมั้ง โอ้ย อยากกินก็กิน กินอยู่ สั่งดิ ฉันก็ขึ้นรถตายนะคะ ใช่อะ เดี๋ยวก็ไปกิน ไม่เป็นไร ส้มตำแถวพัทยาตายกว่าเดิม เพื่อน แต่ฉันนั่งเป็นครั้งแรกที่ฉันขึ้นเครื่องมาแล้วฉันเมาเครื่อง ครั้งแรกในชีวิต ว้าว ไม่ ออกเขียวออกเหลืองเลย แต่มันออกมาหมดเลย ทำไม เคยเป็นขนาดออกเหลืองไหม ไม่ ทำไม สีเหลืองมันออกก็คือน้ำย่อยของเรา หิวหรือเปล่า เป็นเพราะหิว ไม่ หรือเปล่า ฉันกินเยอะ ฉันกินวอดก้า ฉันกินวอดก้า น้ำส้ม ฉันกินจินโทนิก ฉัน กินบนเครื่องอย่างเงี้ย กินบนเครื่อง เพราะว่าฉันอยากจะนอนหลับไง หลับไหม แล้วจะเชื่อ ไม่หลับ จะตาย เพราะว่าโยเยอย่างนี้ทั้งคืน เครื่องมันจะแตะพื้นอยู่แล้ว มันจะแตะพื้นอย่างนี้ เออ แล้วฉันแบบว่า ฉันก็แบบว่ามือฉันก็จับกล้องอย่างนี้ใช่ไหมฮะ ฉันก็กลัวแฟนคลับอะไร แฟนคลับนะจ๊ะ ฉันก็กลัวแฟนคลับ ฉันว่าแบบว่าจะ เมา ผิดหวังว่า เออ ไม่ได้ภาพเครื่องแตะพื้นอะไรเงี้ย ที่จริงเขาไม่ได้คิดหรอก เราคิดไปเอง ใช่ไหม อะไรอย่างเงี้ย แต่นางเดินในโลกออนไลน์แหละ ก็ทำ ตอนแรกก็ทำแบบว่าทำให้พ่อแม่ดูนะ แล้วเสร็จตอนนี้เขาก็มีคนมาดูเยอะอะไรเงี้ย นี่นักแสดงอย่างเงี้ย คือมันมีส่วนแบ่งบ้าง ใจดี อันนี้พูดใจดี ดูดีนะคะ ค่ะ มา มาพี่น้อง โอ้ย มาแต่เมา เมามอย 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 ยำอะไรเนี่ย แล้วที่ไม่แพงเนาะ ยำรวม ยำคนโสดใช่ไหม ไม่แพง พูดจาดี อะไร พูด คิดไม่แพง เขาคิดไม่แพงเนี่ย อะไรคิดไม่แพง ค่าตัวไงจ๊ะ ค่าตัวพวกฉันไงจ๊ะ เอาแล้วแสดงว่าคนอยู่นู่นเนาะ เขาก็เป็น เออ เหมือนเพื่อนเราก็บอกว่าเป็นคนติดตาม อือฮึ เหมือนกัน แล้วก็บอก อุ้ย มีจับปลงจับปลา แบบว่า อุ๊ย ฝรั่งบทไฮโซก็ไฮโซ อย่างเงี้ยเขาชอบ อาหารมาแล้ว จ้ะ ค่ะ อันนี้มันจะออกเผ็ด อันนี้มันจะ อันนี้ผัด กินแต่หวานเลย ผัดหมู อ่ะ โอเค นางงามก็กินไปแล้วนะจ๊ะ พี่น้องจ๋า นางงามกินผัดอะไรกุ้งน่ะ คุณแม่หรือเปล่า โอ้ ไม่ใช่ ไอ้ ลืมเอามะขามมาฝาก สวัสดีครับก่อนครับ สวัสดีค่ะ สวย ลูกชาย โอ้ย คุณซิม ไม่ได้เจอกันกี่ปีแล้วเนี่ย โอ้ย ตั้งแต่วันนู้นเลยแหละ จนถึงวันนี้ ตั้งแต่วันนู้นเลยใช่ไหม ป๊าด จนว่ามีลูกแล้วสัว เป็นบ่าวเลย เห็นบ่เนี่ย เธอไปหาแม่หน่อย อันนี้ลาวศรีสะเกษนะคะ ลาวศรีสะเกษ แม่นบ่ มิ ศรีสะเกษ มีแต่คนว่าฉัน พวกเธอพูดลาวอะไร พูดไม่เป็นก็อย่าพูดเลย พวกลาวอันนี้นะแม่ พวกลาวข้าวเหนียวเขาก็จะว่ากัน ลาวข้าวเหนียว จริงๆ อันนี้ลาวข้าวเจ้า ใช่ เราจะพูดจังสั่นจังสี่ใช่ไหม ฉันสิไปสิกินใช่ไหม แม่นบ่ สาวฉัน พี่น้อง บรรยากาศ เอาข้าวจะเก็บไว้ให้ลูกสาว เนี่ย หน่อยก็ไม่ได้ กินข้าวกันเนาะ ตามภาษาเพื่อนๆเนาะจ้ะเนาะ อย่าว่ากันนะจ๊ะ ปลา เอาจักหน่อย ปลาเปลือก แซ่บบ่ แซ่บ หน้าดำหน้าแดงเหมือนพาไปงมบักหอยพี่น้องเอ้ย มื้อวาน ฉันพาแฟนจะไปงมบักหอย มาจักมื้อเหรอ มาได้อาทิตย์หนึ่ง อาทิตย์กว่าแล้ว 9 มื้อ 10 มื้อแล้ว แล้วนี่เธอ หรือว่า อ๋อ ไอ้หมกปลาซิวเนี่ยอยู่บ้านเนาะ เลย แต่มันจะไม่ใช่แค่ค่าตั๋ว อันนี้คืออะไรคะเนี่ย ไก่ทอด ไก่ทอดเกลือค่ะ ไก่บ้านหรือไก่ ประมาณ ไก่อันนี้ 60,000 อะ ไม่ใช่ไก่บ้านนะ ไก่บ้าน เนาะ กะว่าประมาณ 60,000 เนาะ เธอจะบอก พี่น้องจ๋า เธอจะบอกอะไรพวกฉันต่อ รีบบอกรายละเอียดให้เรียบร้อย เอาไก่ดีกว่าเนาะ พี่น้อง โอ้ย กำลังกินข้าวอยู่ อ้าย มีไก่ อ๋อ ไม่ใช่ ไม่นี่ เดี๋ยวฉันจะจับเอง ฉันจะจับเอง ไปเลย วุ๊บ ไปแล้วพี่น้องจ๋า ไปแล้ว ไปทางไหน นู่นแล้ว พี่น้อง กำลังกินจนแซ่บพี่น้องจ๋า ไม่ใช่อะไรเมื่อกี้ เกลียดจะปาดมา มันไปหาคนสวยหรือเปล่า ไอ้นี่มันสวยหรือเปล่า มันนึกว่าเพื่อนมันหรือเปล่า อยากหยอกน้องคิม โอ้ย อยากหัวมาแป๊บเดียว กินจะหมดแล้วพี่น้องจ๋า คุยกันเม้าท์มอยเนี่ย บ่ค่อยได้ทำคลิปเด้อจ้ะเด้อ เพราะว่ามันมีแต่เรื่องส่วนตัวนิดนึง มันแบบว่าเป็นพับลิกไม่ได้เนาะจ้ะ ผมหวังว่าคงจะเข้าใจกันเนาะจ้ะ โอเคครับ เดี๋ยวรอก่อนนะคะ ยกเลยค่ะ ถ่ายรูปนะคะ กดได้ไหมครับ หนึ่ง สอง สาม พี่น้อง แล้วเด้อ คุยกันจนถึง 2 ทุ่ม เดี๋ยวเราจะไปบ้านเพื่อนต่อเด้อพี่น้อง สิบ่ได้บล็อกเด้อพี่น้องเด้อ ไปบ้านเพื่อน เดี๋ยวเจอกันคลิปหน้าเด้อจ้ะเด้อ บ๊ายบาย